นี่คืออุทยานผาเด่นแหละนี่ หรือว่าอ่างเก็บน้ำบ้านหนองไผ่ละนี่ ตอนบ่ายมื้อนี้ผู้ข้าพามาเบิ่งอ่างเก็บน้ำบ้านหนองไผ่ มีความสวยงามนะ ทิวทัศน์คักมื้อแล้ว เหลียวไปใดก็เขียวชอุ่มคักเท่าใด น้ำก็ใสมื้อนี้ น้ำก็ใสงามคักเท่าใด แม่นแน่เห็นปลาก็เห็นปลา เพราะน้ำมันใส มันใสพู้น เห็นปลาน้อยเล็กๆ เพิ่นลอยอยู่พู้น ปลาน้อย ปลาน้อย เพิ่นลอยเด้ เป็นหมู่อยู่เด้ปลา น้ำมันใสเด้ เบิ่งแล้วจะคือเป็นปลานิล ลูกปลานิลพู้น ลูกปลานิล ลูกปลานิลมันขึ้นมาเด้ ตอนบ่ายมื้อนี้ผู้ข้าปานคำพาชมเนาะ เอาเรื่องจริงผ่านจอมาให้เบิ่ง ได้ลูกปลาก็เห็นลูกปลาได้พู้น เพิ่นขึ้นมาเลาะนำพัง ได้เลาะพังพู้น ลูกปลานิล ลูกปลานิลมาเลาะพัง ตะเว็นก็ส่องตาได้ ตอนบ่าย ตอนบ่าย ผู้ข้ามาตอนบ่ายได้มื้อนี้ เอาภาพสวยงามเรื่องอ่างเก็บน้ำบ้านหนองไผ่แล้วนี่ ทิวทัศน์สวยงามได้ นี่แหละอ่างเก็บน้ำบ้านหนองไผ่แล้วนี่ ให้ผู้จักผู้ข้าเอามาให้เบิ่งเรื่องจริงผ่านจอ บ้านหนองไผ่ ตำบลดงมะไฟ เบิ่งแล้วปลาก็เห็นกระโตได้มันลอย บริเวณอ่างเก็บน้ำบ้านหนองไผ่ นี่ก็จักมองไผเนาะ มาถิ่มย้ายไว้นี่ เบิ่งคือใส่มอง คือถิ่มมองไว้นึง เบิ่งแล้ว เบิ่งแล้วคือถิ่มมองไว้ได้นี่ เห็นแต่มอง มองก็เห็น คล้ายๆกับถิ่มมองไว้ ว่าง่ายนี่ เบิ่งเลียวเป็นภูผาก็เป็นตาเบิ่งได้คักได้ ภูผาก็ได้ ทิวทัศน์สวยงามได้ อ่างเก็บน้ำบ้านหนองไผ่นี่ งามคักได้ ทิวทัศน์เพิ่น อันหมู่ปลาความหลายเนี่ย หมู่ปลาน้อยมันขึ้นมาเล่นนำพัง น้ำก็ใสแท้ๆ น้ำก็ได้ใสแฮงแท้ๆ ปลาเพิ่นก็มันลอยให้ผู้ข้าเบิ่งไป หมู่ปลาน้อย หมู่ปลาน้อย หมู่ปลานิลนั่นแหล้วพู้น ปลานิลน้อยเพิ่นขึ้นมา น้ำบัดใสเนาะ มันก็เลยเห็นคัก นี่ปลาขึ้นมาหากินเห็นคักได้ ปลานิลน้อย ปลานิลน้อย นี่แหละอ่างเก็บน้ำบ้านหนองไผ่อะ ทิวทัศน์สวยงามคักมาเลยก็ได้ บรรยากาศ โอ้ ทิวทัศน์สวยงามโรแมนติกได้ นี่แหละอ่างเก็บน้ำบ้านหนองไผ่ละนี่ ให้ผู้จักผู้ข้าเอามาให้เบิ่งเรื่องจริงผ่านจอ